네, 안녕하세요. 반갑습니다. 양태희입니다. 오랜만에 찾아뵙게 됐습니다. 오늘은요, 건강한 불, 간편한 불, 경제적인 불, 캐닝파이어와 함께 하도록 하겠습니다. 네, 오랜만에 찾아뵙게 됐는데요. 오늘 정말 실속 있고 또 경제적인 그런 제품과 함께 하도록 하겠습니다. 오늘 캐닝파이어 소개해 드릴 텐데요. 요즘에는 날씨가 참 좋아져서 그런지 나들이 떠나시는 분들도 굉장히 많고 캠핑이나 요즘 캠핑족이라는 말이 있을 정도로 캠핑을 정말 많이 가시잖아요. 온 가족이 떠나시는 분들도 있을 거고 연인들끼리 또 친구들끼리 캠핑도 많이 떠나실 거고 또 글램핑이라는 말이 있잖아요. 그래서 캠핑 그냥 텐트가 아니라 이렇게 잘 되어 있는 숙박시설로 화장실도 안에 있고 그 정도로 이제 캠핑을 즐기기에 정말 좋은 환경이 조성이 됐는데 또 캠핑의 꽃이라고 하면 바베큐 파티가 있잖아요. 그 바베큐 파티를 즐기기 위해서는 정말 많은 과정들이 필요하죠. 그 과정들이 참 번거로워서 여성분들 같은 경우는 남성분들한테 이렇게 미루게 되는데 남성분들도 정말 땀 뻘뻘 흘리면서 고생 많이 하시더라고요. 이제는 그런 걱정 없이 정말 편하게 실속 있게 사용하실 수 있는 제품으로 오늘 안내해 드리겠습니다. 오늘 소개해드리는 캐닝파이어가 과연 어떤 제품인지 동영상 한번 보고 다시 돌아올게요. 설레는 마음으로 떠난 캠핑. 유해물질 가득한 번개탄 성형쇼. 힘든 토치질로 피우고 계신가요? 이제 그만! 건강하고 안전한 캠핑풀 캔파이어. 건강과 힐링을 위해 떠난 휴가지. 하지만 번개탄에 불 피우다 연기 때문에 맵고 눈물 흘리고 불편하고 벌써 지치셨다고요? 그런데 이건 알고 계세요? 불 피울 때 주로 사용되는 번개탄에는 질산 바륨이 30%나 들어가 있다고 합니다. 이 질산 바륨이 화학에 들어가 있는 원료라고 하네요. 거기에 성형탄, 성형숯은 본드와 니스, 낙하가 들어간 폐가구가 주 원료라고 해요. 상상만 해도 너무 끔찍하지 않나요? 하지만 이런 걱정에서 해방시켜드리는 신개념의 건강 캠핑불. 화학물질도 없고 인체에 해로운 성분은 전혀 없는 신개념의 캔화이어를 자신있게 소개합니다. 번개탄, 성형탄, 가스토치, 이 모든 게 없어도 쉽게 불을 피울 수 있다. 인체모의 건강한 캠핑불 캔화이어. 전체 원료부터 다르다. 하나, 옥수수 감자에서 추출한 알코올로 숙성한 100% 천연 원목. 둘, 1등급 원목에 깨끗한 덮밥. 세, 180도에서 230도의 고열로 가열한 진갈색의 우두칩까지. 3대 안심원료. 중금속 배출 없이, 냄새 없이, 연기 없이 사용하실 수 있습니다. 불집, 초간편 시간 절약. 뚜껑 열고 불만 붙이면 1초 만에 활활 타올라 석쇠나 그릴을 얹어 바로 요리할 수 있고. 셋째, 초강력 화력 60분 지속. 초강력 화력의 비밀은 바로 에어웨이 특수 설계로 공기 투입이 빠르게 되도록 만들어 초강력 화력은 기본. 60분 이상 일정하게 장시간 연소하기 때문에 라면도 끓이고 햇반도 데우고 삼겹살까지 연속해서 요리할 수 있습니다. 넷째, 깔끔한 포장. 스마트한 모양과 깔끔한 포장으로 캠핑 가방에 쏙. 자동차 트렁크에 착. 보기도 좋고 손에 묻힐 일도 없고. 다섯째, 경제적입니다. 번개탄의 수치, 토치 모두 필요 없습니다. 이 모든 것을 캔 안에 담아 비용도 줄이고 사용하다 남으면 뚜껑 덮었다 다시 사용할 수도 있습니다. 야외 나가서 고기 한번 구워 먹으려면 번개탄에 토치에 숯 묻고 너무 고생이죠. 하지만 캔파이어는 다릅니다. 간편한 포장이다 보니까 가방에서 쏙 꺼내서 뚜껑 열어주시고 라이터만 붙여주시면 끝! 1초 만에 발화되는 거 보이세요? 그런데 더 중요한 건 이 놀라운 화력이 60분 가까이가 쭉 지속된다는 겁니다. 밥 짓고 고기 굽고 이것저것 활용해도 화력이 남는데요. 남는 화력을 재사용하시려면 뚜껑만 덮어주시고 화력을 다 사용하시고 나시면 쟤는 버리고 캔은 쓰레기통에 쏙! 세상 너무 편해지지 않았나요? 야외 활동과 캠핑의 필수 아이템 캔파이어 지금 전화주세요. 천연 목재 100% 천연 발효 알코올. 천연 목재와 천연 발효 알코올을 사용해 인체에 무해하고 화학 성분을 사용하는 기존의 제품과 달리 유독성 가스가 배출되지 않아 안심하고 사용할 수 있습니다.